One, two, three. Hi, ma'am. Yeah, fuck it. Ma'am, I'm going to say that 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 I'm adagi aigina sa mormet pai mi mi sing ju torage se lectis lere lectis na kola sa do ni sa sham chai bo do na ingan mane ba na sa ge ne khu sa lectis se na ta thawi ha ga di sa ba ngam moi ba do na sa sa ko nyam yam da ni nyam ai wonda ge yen nyam ai cha ri ka sa ne de ni Ya lo ni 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 kita habis udah. Ya. Oh, kita ngelek ya tuh yang. Ai di mau gini ya, mimi sih juga tau gue dana. Mau gini masalah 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 aja. Si aku jual mau aja, hina dia aja, siapa? Kayak nih aja. Kok kok Mam video gimana tak na? Ising kita ngan terus lagi. Sing je am tuin tuin tak piu hai bukan. Amuk tuan dah yang tak pungam terus. Mereka mahu mereka makan lagi sing tuin tak piu. Kali ini nampak dah. Mam dah ingat sih ucap hajar kat sini. Cure skin gay matang dah ni. Cure skin je mam. Kucu muba ngau budu nama yang tongan lah tanggul sih. Skin nan bahaya betul eh. Kau lagi pugri nungri ada lagi mahik matang lagi terba skin nama uhen sih mem. Kioskin ada aplikasi sih ada mem dah ini memang dah tata nampun panjang agak lebar. Kau lagi skin gi aplikasi nama ni. Masa ini dah kau ina kemain tahu dengan sangga tapi nak kemain tahu dengan ada lagi description nama di komen dah. Ada pintar thamzara mage. Description tu ai hapsara magi, madu gil link tu tu sangat gamai. Amna download option biro, adu gak curious kan si download option biro. Matung dah season dah kedua ni, matu matu kau mana season dah kedua no hai betul. Maya amna suatu kang biro mani, ai nasi suatu mamang degi tata nado mahir gak lakukan dah iba pora mani. Panadi kui ramani ini hajar aje. Adu mai di tha teruk terai tapi 6 to 7 months mukshur mani. Ai nasi curious kan gie maya amda adu pau jail pudin lak saja tay. Tapi kerim tak ina sedih masih yang kena apa pora mu oi begini apa? Aisy dalam itu, aisy hana aisy tha ani hukum tengah aku use tuwa. Aisy dalam riba pot sina aham bet yang betulnya, aduga shom dalam izina kenone before and after dunia mem dah ini ucapi sese. Aduh mem macam aisy dah aisy dia aisy ising tak ceri tu, si ising uji wat aisy ising tak ceri sese. Aisy yang bet doktor izina hai tare aisy mai jibu yang biri bet doktor dina hai biri pergi matung ina. Ising dia am tuin atau oh hebat aja kan, aduh hasil problem ay uring nuning lagi berkat pa masa pimple numpal ada gigi uring ke pimple kedai aman eh, aduh mem lain berkat lamba lagi dana, kau gigi cilo ini mak fahy aja ti, aduh kita tik nuai, sumpah tadi produksi lupa listing amak cawan eh, 1500 eh, aduh ka produksi aduh kita waktu ni kau sabira kedai je, hari pira kedai je, mie muka mana dia si produksi pira kau dambah, hari customize tau buat nasi posi di, kerana tu songi mai dalam riba potu kita sana bermatungi na pira kedai ni betul kan, aduh amana ya, tapi kita station bayar poti nanti ya, aduh nane, mae amna pukri nu hari kurun hobi jadi tau hai tu, aduh si kita posi lupa listing amak cawan 1500 ni, aduh ngasa hana gigi matagum hai tarik hana gum na Aku lagi kod sana thoi 200 hari berkod esok season abis lagi 1300 terfang tu ni apa lupa 200 off itu ni apa? Ado supaya tadi 50 customer dah, aje link tadi sanga ga download tau biva, macam aje kod cewa season abis biva customer 50 kita ni 1300 itu sih. Ado mayam tindah tadi dah cangcel lagi kacchen biharo, kamai tau goda beno macam kamai ni download tau goni kamai tau goni abis tu aje na Ucap lagi, adun nak anda, memang dah, memang video sing dah, so adun memang ini hapsa grab ni, adun antek semua hapsa ramge, sangka kita dapat option view, adun mention biar, mention biar, adun worry betul, sangka anda, kau lagi, anda boleh yang biar, jadi langsung kita mungkin ni kau ini hajar isya. Doktor dah cepat habis sih, matam canggih, sel canggih,
ยำเนี่ย expensive ไอ้ดีโอ้ยยำ expensive อุ้ยไปเดี๋ยวให้ไปดีมาทำจังงี้เซลจังงี้มีจังงี้จะทุกข์จะเส้นนะให้ไปมาทำมั่งจุจังงี้เดี๋ยวนะอาดูปุ่นน่ะมักตัวลอยน่ะมักชุบจะลักก็ curious กันเสียดายาวดูน่ะเลยเร่ชุบอีได้ไรช่วงกี้ฟอตัวมักตั้งสแกนตัวก็ไม่เจสมัยนั้นตัววะสมัยนั้นตัววะสมัยนั้นตัววะนั่นเช่นนั่นเช่นนั่นเช่นสแกนตัวก็อีได้ไรนะอาดูงี้ไม่ดูยิงก็ด้วยเนี่ยด็อกเตอร์จะรู้ไหมมันต้องช่วยเตรฮะเลยยี่ท้าวจุดติงกันรอยปีชาจุดติงกันรอยยามนั้นฟรีออฟคอสต์ตัดยิงก็ด้วยนี่อันนั้นไม่ยามทิ้งเทวะตัววิธีนะคิวส์กินจังก็ตลอดตกเส้นไปรออันนั้นก็อันนั้นกี่ไม่ด่าเลยมีว่าพัดท้าวที่คุณที่มาล้วงนั่นมาพักกี่วันโอเรสันนู่ท้าวตรงมาเลยมีมีชิ้นใหญ่ยามปั๊มเจอเนี่ยตัวไปเลยจีขั้นเลยซาจะเขียนไหมง่ายไปตะกันเลยโอ้สติงเลยว่าต่อได้หน่อยว้าวสาวนี่เมียแต่ยี่ก็ถ้าตกแก่สักกบิชาขึ้นเลยเลยจะยืมเลยเลยกบิชาเมียเลยเอาเลยเมียจะยิงกระสีกี่จีนั่นทราบผมต้องตกใจแก่ไอ้เล็กเตสจะทำแก่อ๋อปะอ๋อปะสาวไปสิงดูมามิงเราทัวร์รู้จิตกว่าเราทัวร์รู้จิตตัวจิตแต่มวยหน่วยผมยาวเลยชุดมาค่อยนักสมัยมิงกับปนบีบจิตมวยเราผมยาวดีไอ้มิงเปิดเลยกันนะนั่นจ้ะตัวชฮัมบักยี่สิชิงจูชิงจูไม่เกลี้ยงฮันน์ไปขัดจักรไอ้หน้าปามบ้านน่ะไปขัดคิดตัวเรื่องสิอ่าได้คุยได้สักทราบทราบหูได้ทราบหูอย่างนี้อายุสั้นจะละแกหูเท่าเตี๋ยวลมหายจะละแกยังไงลมมันจะหูลงมาเลยนี่มีอะไรบ้างที่จะเยอะหูเลยว้าวจริงยี่ห้อทองมันก็ตัวเดียวแล้วพูดลงไปทัวร์สิเลยสิเนี่ยไอ้งานไอ้จ้าเด็บแบบพาไว้ยังงามพาอย่าเมาคิดไม่มุ่งหรอกงาถึงได้บุหาวเลยแล้วพูดลงไปสิแม่ไอ้จีนได้เห็นนี่ด่ะเห็นเลยจ้ะเนี่ยโอ๊กทองปะงามไปเลยไหมชาเลยนั่งน้ำห่อมาไอ้น้ำห่อมันอะไรไอ้น้ำห่อขู่ห่อวันนี้ข้าวโพดเต็มเลยนะไอ้ที่นี่เห็นนี่ไอ้ที่เห็นนี่ใช่นั่นเลยหมกชอบตัววิโรมันแกมเผาด้วยป่ะสีจากหุกเชียวเชียวตัวตัวคุณเช้าเลยคุณเช็ดตะบินเด้อคุณจะหุกใจแอบมาเช็ดตะบินคุกตัวคุณเต่าแก่เช็ดตะบินคุกตัวคุณเช็ดตะบินคุจิกตัวคุณเต่าแก่คุณหุกเลยจะได้เห็นอืม
嗯，好嘞。好了。嗯，好了。嗯，我去打比刀。想多干，能拿忙的菜，能给我们炒那个。哎，那好耶。买啥不啥啥的，哎，啥？给他们不要的。哇，我来这里，我弄的看门，我家做的。嗯，不咯，你阿妹你个阿伯的，什么时候堆的不？你开着嘛？弄的。哇，我的。他把你弄肿了，赶紧！现在你咋整的？新竹那都多了咋个的？真不能给讲，啊对。嗯。好弄，好弄。一路没买好吃的，咋整？嗯，哇，不光，好吃，别吃了，应该，好吃，吃了不？大家找我们家帮忙米呢，能帮你呢。中午给你喊这个。嗯。炸棚的呢？慢点。好啊。哎，那个炸出来，卤多了些，快点，俺们来有些。买多了炸嘞，你比你比惨了。银子比你。我摸摸，他给要的。对啊，阿王爷阿回来吧，秘密情侣讲一遍嘛。别给。嗯。现在一盖鱼才多嘛嘞？盖着哎，拿了。盖着没有抖音呢，谢谢。拿。这都被盖着，弄灰的不？哎，不得吧？切面，我们不吃。再要这些，两个是两个，不吃了的。俺都还多加多米，俺都要的多，不能别的。俺都不会要的。嗯。哎呀，俺都都才弄个不来，咋想咋脱吧？行吧，是。啊，我还弄加多的，该盖也多的干。难，都加个多呢。嗯，快些，加好好，我弄加米呢。嗯。炸了嘛？那地啊，我这不是炸到呢。可以炸的好，我就啥米呢？嗯，喂妈。哎，那罗多那个是的。哎呀，连连的炸那个是的。没有，我那边弄些炸多，羊那个炸那个很里面么？嗯。炸就炸一百。哈。羊炸的那我剥头皮呢。嗯。
ยำยำมันน่าจะมากกี่คนพูดมาซาดุมอะดุมมาคิดตันพวกจะบ้าเลี้ยวหรือเปล่าเลี้ยวเลี้ยวหรือยังหาวะหาวะชิดหน้าเลยย่างก็เกิดชิดชิมังอะไรบักดียำปะอีโก้ยี่ปีงานกับชินดาปกตังนะแต่ในขั้นระบบของเราเด็ดอ่ะจ้าชินดาเนี่ยทุกเลยไม่ต้องคอยด่าจะขั้นระบบของไม่ได้ไอ้จ้าเลยขั้นระบบของเราไม่จบไอ้ตะบุญทั้งเด็ดอ่ะอืมอ๋อคุณน่ะโอ้ยยายเห็นป่ะกูพิชักสิซ้ำเลยนะงั้นใช่กูพิชักยาวเก่าเลยก็เว้ยเอาจะเอาบังอาจจะรู้จักถูกกันหนูแล้วตีมาเช่นสมัยมาเทลูกแอมตัวได้ตันเลยจอมหลังกูครึ่งเดียวมาใช้ดิคือเอาหัวกันหนูรู้จักถูกแอมกูพิชักตัวนั้นเก่าเลยนิ่งจังตัวเลยซาบีตัวเลยกังหูมันอะข้างบะค่อยบอกนานเปรี้ยมันค่อยแต่หูดูดิมาม่าอีกชิ้นสองชีกเลยปะหาวจะนานรถจะโทรก็หาวแต่ว่าถนัดมีกูพิชักใช่ไหมก็คือจะเห็นอู้ดำเนี่ยที่นี่ฝาข้างหน้ามาใช้ได้ดูเราคนละสายดูดิอู้ตาบะฮะเอ็งไปเลยแล้วสิดาจากชาไปรวยแล้วกูยังได้เจอคุยด้านชาไปสูงไงแล้วก็เยียงจานนี่เฮาบอกจะรวยจะทุกข์ก็มาคุณชักทุกข์จะชาดำจีเก่าเลยใครจะไหนจีเขาเอาหูนี่ตัดเชิงนะกะลักเปียร์รวยกะลักเปียร์รวยคุยดิย่างคุยดิตัวชิดหน้าเลยจุ๊บละจะทุกข์กี่แบบเงี้ยชิดหน้าจะทุกข์กับเนี่ยคุยดิเฮามันนั่นอ่ะนู่นเดี๋ยวกะลักปีเดียวมีมีสิ่งอยู่ปั๊มได้แล้วนั่นก็เลิกเถอะบ้างก็เลิกเถอะกวนเฮงซาไปอยากการซาเลยนะครับแม่พอจิกาลาจะซาอยากเลยแบบนี้แหละพอจิกาลาจะซาอยากเลยแบบนี้ก็เดานี่ไอ้นั่นติ่งเยอะหรือนี่มาจริงเถียงกันนี่พาร์ทประหารจะน่ะโอนแต่น่ะตอนเช้าวันดีติ่งเยอะแต่น่ะพาร์ทก็ซากาเปลเลยนับตรงเลยซากที่เลมีใกล้ซากเลมีคนใดซากสยามที่ยามแต่ในไม่ใกล้ไอซาบยาตระบการซาบยาตระบซาพันลูยาตระบใกล้ปะโฮจิการจะคนใดซากสิซาซาแบบนี้ไหมจุ่มมีระบัวล้านชุ่มพังเนี่ยรักไปยาวเลยปะก่อนบัวชุ่มบานเสร็จแล้วก็จะได้เยอะใช่ไงสิดิมรกคุณท่ากับมังงานเนี่ยใช่กังวลต่อไม่เป็นแล้วพวกก็ชาวกันตอนนั้นไม่ฉี่เลยด้วยของเลยเด้อไม่เอามาตัวดิคุยในน้ำนิ่งมันเนี่ยบ้าค่อยด่ากิซ่าบ้าค่อยเจรวยเนี่ยจ้าหันนิ่งมันเนี่ยโตจ้านิ่งดีมรกผู้ชายเนี่ยดีตัวนั้นมาตั้งเยอะเลยฉันจะแก่มาทั้งมีวิดีโอมึงไงบีรำมอมาทั้งดะมึงไงนู่นไงไปทักอะไรกันไอ้ยาวราบินหัวจิ้งแมวแก้มตะกี้รัวนู่นไอ้ทรงโทรศัพท์นี่นะหัวจิ้งคุยเด้งานเฮ้ไอ้อารามนี่นะแกน้ำยำน้ำมะกุลเลยไปตรงไหนกันเลยมะกุลเลยไปได้ทีไอ้เอาให้ดีไอ้เอาแล้วกันหน่วยให้ดีนัดเราไม่เอาบ๊ายบายดีกันเสร็จแล้วกันบ๊ายบายอ่างจุดต่อไปบอกก่อน